นี่ก็คือเรื่องเฮาเปลี่ยนจากตัวนี้มาเป็นจั่งซี้ เวลาเฮาเฮ็ดไป หนึ่งมันเปลืองค่าใช้จ่าย ตัวข้างรับมันเนี่ย ใส่เหล็กใหญ่อีกต่างหาก มาด้วย ไปเอาเก้าอี้มาด้วย ขอมติเนาะ ขอมติว่าใครเห็นว่าเป็นรูซิ่ง แต่ว่าซื้อมาแล้วล่ะ บอกยกมือเป็นภาพ เอาใครเห็นด้วยยกมือ ยกมือ ยกมือ เห็นดีเบิดครับ ครับ เพราะว่า ต้องการภาพ ครับ ครับ ยกมือมาสั่น ผู้ช่วยยกกัน ผู้ช่วยมันยังไม่ได้รูป ผู้ช่วย เอาครับ ผู้ช่วยได้รูป ได้ยัง เรียบร้อยแล้ว ครับ ที่เห็นชอบเนาะ ครับ เห็นดีเห็นชอบ จากรูซิ่งมาเป็น อันนั้น แต่ที่นี่ เรื่องที่สองคือเฮาเฮ็ดเอง อาจารย์ก็สิเป็นช่างให้ แต่ว่าต้องการโฟร์แมนมื้อละสองคน เอาตอนนั้น มานี่ ซอยแฮงกันเบิดอะ ขอมาตั้งนั่งร้านซอยมันแล้ว โอ้ มื้อเปิดงานปฐมฤกษ์เนาะ นั่งร้านยืมเพิ่นไว้แล้ว ยืมมัน ร้านเนี่ยลูกใช้เพิ่นเปลี่ยน ยืมลูก ของ รับปากแล้วแต่ว่า เอาบอกรถเอาวนไปใส่เอาเด้อ เออ ครับ อันตู้หวนเด้อ เอารถออกมาเด้อ เออ ใช้รถตู้หวน ความหนาสลาย เออ ใช้รถตู้หวนนะ วันพรุ่งนี้เนาะ เริ่มทำวันจันทร์ เช้าเลย กิน วันจันทร์ วันพรุ่งนี้ ออกมาโลด ทยอยออกมา ก็เพราะว่าเช้าว่า วันจันทร์ มากินข้าวสวยซุมกัน ว่าแล้ว มาครับ มา มา นั่นล่ะ มื้ออื่น มื้ออื่น แล้ววันอังคารล่ะทีเนี้ย วันอังคารนี่ วันอังคารจะเป็นใครค่ะ จะได้ลงเลย เออ ให้จะได้กำหนดเลย วันอังคารผู้ใดว่า วันอังคาร ใช้เวลายังไงบ่โดนดอก จะใช้เวลาเท่าไหร่คะนี่ ประมาณจัก บ่ถึงอาทิตย์บ่อาจารย์เนาะ อาทิตย์หนึ่ง อาจารย์ครับ นั่งร้านนี่สิเอาจักชุด เอาจนพอ เอามาหมดนั่นล่ะ เอาจนพอเนาะ จนพอ ให้พอ ครับ รื้อง่ายวันก่อน ครับ คือเฮาตั้งไว้ให้มันครบ เราก็แล้วทีเดียวก็รื้อ สองคนสามคน ครับ สองสามคน ผู้ใดบ้าง ครับ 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 เรื่องเขา เรื่องน้ำก็ค่อยว่ากัน ค่อยมันก็มีทาง ครับ ผมก็อาจจะ ครับ เดินได้อยู่แล้ว จะออกบ้านบ่อาจารย์ ก่อน ครับ ครับ ถ้ารายงานเงินก่อน ถ้าเงินมีมันก็จะได้ต่อไปค่ะ ขออนุญาตพระอาจารย์นะคะ จะรายงานเงินนะคะ รายงานเงินที่ร่วมสมทบมานะคะ ครับ ได้รับเงินทั้งหมด ได้รับเงินทั้งหมด 23,560 บาท ครับ ได้รับเงินทั้งหมดนะ ครับ 20,000 ยอดเราเนาะ 20,000 เอายอด ยอด ยอดเงินนะคะ 23,000 ยอดเงิน 23,560 บาท แล้วก็จ่ายวัสดุ จ่ายรายจ่ายค่ะ จ่ายวัสดุวันแรกนะคะ 17,000 ค่ะ โอนจ่ายเรียบร้อย 17,000 บาท ค่ะ ครับ 17,000 บาท แล้วก็ไปเมื่อวานนี้ไปเปลี่ยนให้พระอาจารย์อีกค่ะ เออ เปลี่ยนสี ตามบิลนะคะ ไปเปลี่ยน แล้วก็ซื้อเพิ่ม แล้วก็มีซื้อเพิ่มอีก 1,070 บาท แต่ว่าเขาเลยลดในส่วนเฉลี่ยเขาเอาพันเดียวค่ะ ก็เลยเป็นค่าวัสดุนะ 18,000 ครับ 18,000 18,000 ค่ะ ครับ 18,000 เต็มๆ เลยค่ะ ไม่มีเศษ ไม่มีเลย 70 บาทเขาก็ว่านั่นค่ะ คือสุดนี่ ค่ะ แล้วก็มาจ่าย แม่ครูก็เลยมาซื้อพานค่ะ อันเงินมันเหลือเนาะ ก็เลยซื้อพานมาไว้เลยซะ โอ้ ซื้อพาน ทำไว้เลย ซื้อพานสี่อัน คือพานเงิน พานเงิน สอง พานทองสองค่ะ อยู่ในกล่อง ครับ ครับ อยู่ในกล่อง โอ้ เป็นเงิน 1,160 บาท ครับ โอ้โห เป็นเงิน 1,160 บาทนะคะ เฉพาะกิจเลยเนี่ย ค่ะ เฉพาะกิจนั้นเลย เฉพาะกิจต้องได้ใช้เนาะแม่ ค่ะ ครับ แล้วก็ซื้อน้ำมาไว้ค่ะ น้ำมาไว้ ครับ 10 แพ็ค น้ำดื่ม น้ำสำหรับการก่อสร้างค่ะ ครับ 300 บาทนะคะ ที่เป็นเงินนะคะ ที่เป็น แล้วก็ซื้อโม่ง ซื้อโม่งให้พระอาจารย์สองอัน มันบ่มีโม่งเหลืองดอก 80 บาทค่ะ ครับ 80 บาทค่ะ ให้โจร ก็เป็นเงินเหลือ 6,020 บาท มันเป็นเงินสดในมือ ยังเหลือเงิน 6,000 6,020 บาท แล้วก็แม่หนูให้มาอยู่เมื่อกี้ 100 บาท 100 บาท ก็เป็น 6,120 บาท ตอนนี้มีเงินสดในมือ 6,120 บาท โอ้ จากเงินสมทบ 6,120 บาทนำค่ะ ก็จะแบ่งเป็น ก็จะขอมติว่า แต่ว่าอยากจะให้ ครับ ที่ตีไว้นี่คือม้วนละ 1,000 บาท ตีไว้นะคะ มันอาจสิ บ่ฮอด บ่ฮอดก็ได้ หรือว่าอาจสิบ่ถึงก็ได้ มันก็สิเพิ่มค่าหยิบค่าเย็บเป็นได้รวม เพื่อ เย็บมาคิดดูแล้วว่าเราจะมัดถาวร แล้วก็ อ๋อ น้ำมันก็มาก่อเลย ก่อเลย ครับ เออ ก่อใส่เลย ครับ บ่ต้องไปเย็บ ถ้าเย็บนี่มันเย็บมันสิเอียงซ้ายเอียงขวา โอ้ อย่าใส่ขวาแม่ครูเนาะ อยากจะให้นายสันน่ะ จับ มัดให้เลย จับมัดไว้เลย จับแล้วใส่ลังไว้เลย เออ คล้ายๆว่ายืดเรียบร้อยเลย เอามาก่อเลย ครับ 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 จะเอาลวด ดี จะเอาลวดมัดแบบถาวรเลย ครับ ครับ เขาเคยมัดหั่นล่ะ เออ แม่ครูก็มัดเป็นอยู่ แต่ว่าสิให้ลูกศิษย์ดอกมามัด ครับ ครับ ซอยกันไปต่อหั่นล่ะ 120 นี่แหละ จะหาหรือว่าสิมากันเป็นอาหารบ่หรือสิหยัง แต่แม่ครูอยากได้ ที่สี่ เขาเรื่องที่สี่ แต่งตั้งสัปเหร่อนี่ต้องออกตาตั้ง ออกตาตั้งเลยเนาะ ออกตัวเจ้าก็ได้ ตั้งรถ เอาก็วัดเฮาเนี่ย วัดหลวงพ่อเขาเจ้าอาวาสเฮานี่ล่ะ เจ้าอาวาสเจ้า ครับ ออกตาตั้งก็ผมสั่ง ก็กระโดดตาตั้งไว้ เป็นทางการแล้วออกตาตั้ง เออ ก็เอาตั้ง มีสองนั่นล่ะ ทั้งสองคน ตั้งสอง ตั้งคนที่หนึ่งกับคนที่สอง ครับ ต้องมีแหละ ต้องมี นาย เจ้าชื่อหยังล่ะ เขียน เออ เขียน พ่อใหญ่ ชื่อมา พ่อใหญ่วันพุธ อาจารย์ เดี๋ยวแม่ นี่พ่อใหญ่สมเด็จอะ M16 พ่อใหญ่สมเด็จอะ เออ พ่อใหญ่เดช เดี๋ยวแม่ครูเขียนให้ครับอาจารย์ เดี๋ยวน้องเขาเขียนไม่ได้ครับ ให้น้อง ให้แม่ครูเขียนไว้ เออ ถ้ายกก็เขียนไว้เด้อแม่ครู จักซื้อเพิ่นก็เอากระดาษมา เออ โซเลกันไป เออ เฮ็ดจังไดเนาะ เออ ปรึกษาหารือกัน เออ เป็นธรรมดา เอาที่นี่ซื้อไก่ซื้อหยังเป็นของส่วนรวม ของกลาง ครับ ผลไม้มื้อนั่นล่ะ ก็ต้องมีอยู่แล้ว นี่นะมันก็ต้องมีจัด ผลไม้มื้อนั่นล่ะ ปีที่แล้วก็มอบเงินให้ตาดอนไปซื้อได้แล้วก็เหลือเงินกลับมาให้อีกคน แต่ว่าปีกายนี่ซื้อ เออ มอบเงินให้เรา ซื้อได้แบบซื้อมาส่งมาหน่อยแน่ ปีกายนี่ก็ได้บ่พอ เออ ปีที่แล้ว โยงได้สายสิญจน์อ้อมบ้าน โยงได้สายสิญจน์อ้อมบ้าน วันที่ 28 นะ เฮาโยงสายสิญจน์ 29 เออ 20 นะ เดือนไหนกันแน่อะไร เออ มื้ออื่นมาจักโมงล่ะคะเนี่ย ให้มาจักโมง จะฉันน่ะ กินของให้แล้วเนี่ยไปวางแล้ว ผมสั่งบอกว่า 9 โมง 9 โมง โอเค เออ 9 โมง 10 โมงได้ไหม ว่าผมล้างบ้าน ครับ มันสายไปแม่ครู เออ เออ สายไป 9 โมง ถ้าเป็นงานถ้าเป็นกิน แล้วก็เลยสองคนน่ะต้องเน้นความสะอาด บอกเจ้าภาพมา เก็บนะ ตามนั้นเนาะ ครับ อ้าว ลาความลบเนาะ ปิด เออ ปิดประชุมกับแม่น ถือว่ามาโซเลกันเด้อพี่น้อง มื้อนี้คณะกรรมการมาโซเล มาปรึกษาหารือกัน เออ ที่เฮ็ดที่สร้างต่อเติมหลังคาเมรุเผาศพ เมรุหลังใหม่นั่นละ เออ มาต่อเติม เออ คณะกรรมการลงมติเอกฉันท์ เออ ตั้งกรรมการ ตั้งสัปเหร่อ เพราะว่าเมรุเฮามี ตั้งสัปเหร่อไว้ ได้พ่อใหญ่วันพุธ ชูจิต แล้วก็พ่อใหญ่สมเด็จ หรือพ่อใหญ่วี เป็นสัปเหร่อประจำวัด ประจำบ้านของเฮา ทายกก็สองคน พ่อใหญ่ดอนกับพ่อใหญ่บัวเรียนคือเก่านั่นล่ะพี่น้องเด้อ วันนี้อยู่ในวัด แต่เด้อพี่น้องลูกหลานรับทราบ บ้านของเฮากะนี่ละ ตุ้มหุมสามัคคีกันดี เออ คันเห็นแล้วก็อย่าลืม กดบักกะดิ่งบักกะโลง พ่อใหญ่สายนำเด้อ